สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายนะครับพี่น้องครับ แล้วก็แสงทองพารวยนะครับพี่น้องครับ วันนี้เรามาสามช่องนะครับพี่น้องครับ ตามแนวทางตำราข้ามโขงวันที่ 14 มีนาคม 2568 นะพี่น้องครับ อยู่กับพ่อเดือน ตอนนี้เฮาเป็นบรรยากาศสดๆนะครับ อยู่ที่ลานปู่ศรีสุทโธแม่ย่าศรีปทุมมานะครับพี่น้องครับ บ้านพงพด ตำบลหนองห้าง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ มาตามแนวทางนะครับพี่น้องครับ หลังจากงวดที่ผ่านมาก็ถือว่าหลุด ก็ วันนี้ก็เลยมาตามต่อ วันนี้มาตามต่อ สวัสดีครับพ่อเดือนครับ ครับ หวัดดี หวัดดีเนาะ ครับ ที่ชาวบ้าน แสงทองพารวย พร้อมทั้งวิถีเรียบง่าย วันนี้พ่อเดือนสิมา มา ลาวเนาะ ตามต่อ ตามลาว ตามต่อ ของวันที่ 14 เนาะ ค่ะ ก็ถือว่าจะขอแก้มือก่อน หลังจากมื้อคืนก็หลุดไป พลาดไปเนาะ ครับ ค่ะ บ่เป็นหยัง มื้อนี้ของมันมาแก้ตัวเนาะ เออ มื้อนี้มาขอแก้ตัว ค่ะ ธรรมดาละของมันก็มีหลุดมีพลาด มันก็ ค่ะ เป็นเรื่องปกติ อันนี้ก็ได้มาขอปู่คือเก่าล่ะ ปู่ย่า ครับ ปู่ศรีสุทโธ ย่าศรีปทุมมาคือเก่า ครับ เป็นแนวทางให้เอฟซีได้ลองไป ครับ บรรยากาศแสงแดดจ้าครับพี่น้องครับมื้อนี้ แดดเนาะ ตามพ่อเดือนไปครับพี่น้องครับ ไป ก็ขอโชคกับปู่คือเก่าหั่นล่ะ มา ขอปู่ขอย่านั่นล่ะ บารมีปู่ เป็นบันดาลนั่นล่ะ เป็นไรก็สงสารนะว่า ให้น้ำแดงเลย อันนี้ เอามา ดูเนาะ อู้ แดดจ้าเลย แดดจ้าแฮงแท้ บรรยากาศนะครับพี่น้องครับ ยามค่ำยามแลงก็ถือว่ายังฮ้อนอยู่ครับพี่น้องครับ แม่น นะครับ เราจะมาจุดธูปเสี่ยงทาย ขอปู่ขอย่านะครับพี่น้องครับ หลังจากปู่ก็เคยให้เขาสามตัวตรงๆครับพี่น้องครับ แม่น ตอนนี้เฮามาตามกันต่อ นี่แล้วเนาะธูป ได้ธูปได้กับขีดเรียบร้อยเนาะ ไป ได้ครบแล้วเนาะ ตามพ่อเดือนไปครับพี่น้องครับ มานี่ โอ้โห บรรยากาศฮ้อนเสียเหลือเกินครับพี่น้องครับ โอ้ มีหลอดก็ได้วะ เอาตรงนี้เลยละมื้อนี้ แม่นครับ เออ ฮ้อนตีนแท้ ฮ้อนบ่นาง ฮ้อนตีน พุ่นเขาฮุบนี่ทั้งนี้นี่ ยับ นี่ ยับ ห่ม เย็นตรงนี้ก่อน เออ นั่นสิ ไม่ดีลม เออ อยู่ทางนี้ห่ม ลมที่เนาะ เออ ฝุ่นเย็บๆไว้นี่นะ ในห่ม ในห่มพอดี ใส่หลอดออกเนาะ นี่ก็ได้ การหาหลอด สาธุ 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 ปู่เอ้ย ปู่ พ่อปู่ศรีสุทโธ ย่าศรีปทุมมา นี่ลูกเต้าเหล่าหลานได้นำน้ำแดงหรือว่าน้ำเปล่ามาถวายปู่ เพื่อขอโชค ขอลาภ ขอลาวพัฒนาในมื้ออื่น อันนี้ หลังจากวันพุธที่ผ่านมาก็ถือว่าปู่ก็ให้ไปก็หลุดเนาะ มันบ่เข้า จั่งใดก็มื้อนี้ขอมาขอปู่ บารมีปู่ใหม่เด้อ กับปู่ย่าศรีสุทโธมื้อนี้ ดลบันดาลให้เข้าสามตัวตรงๆเลยมื้อนี้ เพราะว่าหลังจากวันที่ 12 ก็ มันได้หลุดได้พลาดไปก็บ่ถือโทษโกรธเคือง ขอบารมีปู่จงให้สามตัวตรงๆเด้อ มื้ออื่นนี่ ถวายน้ำแดง น้ำเปล่า น้ำดื่มนี่ล่ะ เสียก่อน มีไฟแช็กบ่ นางมีไฟแช็กบ่ ไกลนี่ เออ สั่นขนาดคนโมโหจุดยายังมีเนาะ เตรียมพร้อมเสมอ อ่ะ ตั้งใจเอานำปู่ละมื้อนี้ ไอ้บ่รู้ ท่านลม พ่อเดือนกำลังจะจุดธูปบอกกล่าวปู่ย่านะครับพี่น้องครับ ขอให้เข้าสามตัวตรงๆ ครับพี่น้องครับ งวดประจำวันที่ 14 มีนาคม 2568 เออ พี่น้องเด้อ หลังจากงวดที่ 12 ก็ถือว่าพลาดไป หลุดไปครับพี่น้องครับ หลุดไปเนาะ มื้อนี้ก็มาตามกันต่อ ให้ปู่ย่าเราสุขใจให้เข้าสามตัวตรงๆ เด้อ อธิษฐานปู่ บูชาปู่ก่อน สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะวะจะจิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ทุติยัมปิ กายะวาจะจิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ตติยัมปิ กายะวาจะจิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ สาธุ สาธุ สาธุกันเนาะ สาธุ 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 ข้าพเจ้าขออัญเชิญ พลังอันศักดิ์สิทธิ์ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา เจ้าที่เจ้าทาง และสิ่งศักดิ์สิทธิ์ทั้งหลายที่ปกปักรักษาอยู่ ณ สถานที่แห่งนี้ ผู้ข้าขอเชิญดวงจิตดวงใจของปู่เจ้าตา ยายเจ้าตา เจ้าพ่อเจ้าแม่ผู้ดูแลคุ้มครองรับรู้เสียงแห่งศรัทธา เสียงแห่งการขอขมาและเมตตาในครั้งนี้ วันนี้ข้าพเจ้าจะขอกล่าวคำสวดอันศักดิ์สิทธิ์เพื่อเปิดทาง เปิดโชคลาภ เพื่อขอเมตตาจากท่านผู้ปกปักรักษา ให้ลูกหลานอยู่เย็นเป็นสุข การงานรุ่งเรือง ค้าขายดี มั่งมีศรีสุข ขอให้ทุกคำกล่าวในวันนี้ ส่งถึงใจท่าน และขอให้ท่านได้โปรดเมตตาเปิดโชคเปิดทาง ให้แก่ข้าพเจ้าด้วยเถิด สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติ สุคะโต อะระหัง พุทโธ นะมะ พัทธะนะชาลิติ ปิยะมะมะ นะเมตตาโมกรุณา พุทธบารมี พาค้ำจูน ยะเอ็นดู จงเปิดโชค เปิดลาภ เปิดทรัพย์ เปิดสิน เปิดเลขให้ข้าพเจ้าเห็นในฝัน ในดวงจิต ในลางสังหรณ์ หากมีโชคขอให้เห็นชัดๆ หากมีลาภขอให้ได้จับได้ซื้อได้ถูก โดยพลัน โดยพลัน สาธุ สาธุ ข้าพเจ้าขออัญเชิญ พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา พ่อแก้วแม่แก้ว พระภูมิเจ้าที่ พระแม่นางธรณี พระแม่คงคา และเทพเทวา เจ้ากรรมนายเวร เจ้าเกณฑ์ดวงชะตา เจ้าบุญนายคุณ และสิ่งศักดิ์สิทธิ์ทั้งหลาย ปู่เจ้าตายายเจ้าตา พระมหาโพธิสัตว์ผู้ยิ่งใหญ่ทั้งหลาย ทั้ง 16 ชั้นฟ้า 15 ชั้นดิน 14 ภูมิบาดาล 21 ภูมิพระแม่ธรณี เจ้าพ่อเจ้าแม่ เจ้าที่เจ้าทาง เจ้าป่าเจ้าเขา เจ้าทุ่งเจ้าท่า ข้าพเจ้าขอเชิญลงมารับฟังคำกล่าว ขอพรจากเทพเทวา จงมาเป็นสักขีพยานในการขอโชคลาภในวันนี้ ข้าพเจ้ากราบขอขมา ขอบูชา โปรดเมตตา เปิดทาง เปิดโชค เปิดลาภให้แก่ข้าพเจ้าได้รับโชคลาภ ขอให้ชีวิตพบแต่สิ่งดีๆ พบแต่สิ่งดีๆ ราบรื่น อยู่เย็นเป็นสุข สิ่งดีๆ ในชีวิตและครอบครัวด้วยเถิด ขอให้การงานก้าวหน้า เจ้าที่เมตตา เจ้าทางเมตตาด้วยเถิด สาธุ สาธุ สาธุเด้อ ปู่เอ้ย มื้อนี้ก็ได้มาฮอดมาถึงอีกเด้อนี่ ก็ถือว่าได้มาขอบารมี ขอบารมีปู่ย่าที่อยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ ตลอดล้านมาขอโชคขอลาภ ขอเลขขอเบอร์นั่นแหละ ว่าง่ายๆ ของรัฐ ของข้ามโขงฝั่งลาวในมื้ออื่น วันที่ 14 มีนาคม 2568 นี่ก็ขอให้ปู่จงดลบันดาล เปิดโชค เปิดทรัพย์ เปิด หูเปิดตาได้ ให้ลูกให้หลานได้ฮู้แจ้งเป็นจริง เต้าหลานก็ได้มาหลายเทื่อแล้ว ได้กับปู่คงจะเมตตาสงสาร เปิดโชคเปิดลาภให้ลูกหลานได้ฮู้แจ้งเป็นจริงเด้อปู่เอ้ย เข้าสามตัวคือ 160 เด้อ ขอให้เข้าสามตัวคือ 160 คืองวดที่ผ่านมาเด้อ สองงวดที่ผ่านมาเนาะ ได้กับปู่ดลบันดาลให้แน่เถาะ ให้เอฟซีหรือว่าพี่น้องเต้าหลาน ก็บ่มีอยู่มีกิน ก็เพราะว่า ก็ได้ดันด้นมาหาปู่นี่ล่ะ เป็นให้ปู่ได้โปรดเมตตาประทานพรโชคลาภ ให้ฮู้ให้เห็น ขอให้เป็นจริง ก็ขอบารมีปู่ที่ศักดิ์สิทธิ์จงดลบันดาล สาธุ สาธุ ผู้ข้าสิขอเสี่ยงโชคเสี่ยงทายด้วยธูปมงคลเล่มนี้ล่ะ ปู่สิให้ตัวใด ธูปประจำวัน ธูปประจำวันเนาะ ก็ขอให้ปู่จงดลบันดาลให้ฮู้เห็นในธูปมงคล หรือว่าธูปเสี่ยงทายเล่มนี้ล่ะ ได้ดอกมื้อนี้ ตามตัวตรงๆ เด้อปู่เอ้ย สาธุ โอ้ ปู่ย่าเพิ่นว่า เขาบอกว่าได้อยู่ ได้ สาธุเด้อ สาธุ สาธุ แม่เราสิบ่ได้เว้าแบบนี้ไปเลยครับพี่น้องครับ ผมจุดธูปผม โอ้ สาธุเด้อปู่เอ้ย ปู่ย่า ลูกคิดฮอดคิดถึงละ ได้มาฮอดมาถึงอีกนี่ ก็บ่หลงบ่ลืมดอก มื้อใดได้โชคได้ลาภนำก็สิมีผลหมากรากไม้มาถวายปู่อยู่ดอก เพื่อได้อยู่ ครับ ได้กิน เพราะว่าผู้ข้าเองก็ ได้จดสิใส่หนังได้หยังบ่ล่ะ เออ คันอยากเบิ่งหนังก็สิ เข้าสามตัวตรงๆ เด้อ ขอแต่ว่าเข้าสามตัวตรงๆ เด้อ ปู่ย่าเอ้ย จังใดก็ดลบันดาลให้แน่เถาะ เต้าหลานก็บ่มีอยู่มีกินเนาะ มาขอเพิ่งบารมีปู่ย่านี่ล่ะ อยู่ตรงนี้ จงดลบันดาล ได้หยังเรา ไฟไหม้บ่เนาะนี่ เออ ไหม้อยู่ ได้หรอ คือล่มแต่บัดนี้ ขอสามตัวเด้อ ลาวมื้ออื่นนี่ วันศุกร์ พัฒนา เปิด เจ้าที่เปิดทาง เปิดโชค เปิดทรัพย์เด้อนี่ เปิดทางให้ฮู้เห็นได้นี่ ส่ำนี้ก็เห็นนี่ดอกไม้ยัง สาธุ สาธุ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมาเนาะ เออ มื้อนี้ก็ได้มาขอโชค ขอลาภ ขอเสี่ยงทายด้วยธูปมงคล ก็เป็นแนวทางเพื่อเห็นตัวเลข เห็นเลข เห็นเบอร์ ปู่ย่าคงดลบันดาลให้เต้าหลานให้ฮู้แจ้งเป็นจริง ในธูปเล่มนี้เด้อ ปู่ย่าเอ้ย จังใดก็ดลบันดาลสามตัวตรงๆ ขอบารมีปู่ย่า สิ่งศักดิ์สิทธิ์ หรือว่าแม่แก้วก็ดี จงเปิดโชค เปิดลาภ เปิดทางให้ผู้ข้าได้ฮู้แจ้งเป็นจริงในมื้อนี้ด้วยเด้อ สาธุ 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 สามตัวตรงๆ เด้อ เอาวันนี้เนาะ แค่นี้ละ หน่อยค่อยรอลุ้นเลขธูปนะครับพี่น้องครับ แล้วถามความรู้สึกของพ่อเดือนอีกสักครู่ครับ เอานะ เอาเนาะ ครับ พี่น้องครับ เดี๋ยวเรารอเลขธูปเนาะ รอเลขธูปก่อน ครับ จะเข้า เรามาถามความรู้สึกของพ่อเดือน วันนี้พ่อเดือนความรู้สึกยังไงนะครับ พี่น้องครับ ก็รู้สึกก็มื้อนี้ตั้งใจมาแต่บ้านก็คือ คิดมาหลายมื้อแล้วล่ะ ครับ ว่าจังใดเนาะ สิขอปู่แบบใดเนาะ จังสิได้สามตัวตรงๆ คิดว่าอยู่ เออ ก็พยายามหาคำที่ว่า กล่าว พอได้ขอบารมีปู่นั่นแหละ กล่าวคำบูชา หรือว่ากล่าวคำขอบคุณปู่ย่าที่อยู่ตรงนี้แหละ เพื่อ ครับ เพิ่นสิประทานพรโชคลาภให้เนาะ ครับผม ก็พยายามสิว่าขอสามตัวตรงๆ นั่นล่ะ พยายามหาสิ่งดีๆ หรือว่าคารวะปู่ ขอขมาปู่ สิ่งศักดิ์สิทธิ์อยู่ตรงนี้ บางเทื่อเฮาอาจจะเฮ็ดผิดพลาดไป ก็ให้ ครับ ปู่เพิ่นได้อโหสิกรรมให้แน่ ครับ ฮู้เท่าบ่ถึงการเนาะ เฮาเกิดมาใหญ่รุ่นเนาะ ครับ ก็พยายามสิเฮ็ดให้มันถูกต้องนั่นล่ะ จังได้อยากมาขอใหม่อีกนี่ มาลองใหม่อีกว่าปู่ย่าก็คงสิดีอกดีใจอยู่ว่าลูกเต้าหลานก็ ครับ ได้ขอขมาหรือว่าขอโทษขออภัยสิ่งที่มันบ่ดีบ่งาม ก็ยอมหมดนั่นล่ะ ถือว่า อยากให้ปู่รอให้เหมือนสามตัวคือที่ผ่านมาเนาะ เออ ก็ล่ะว่าขอเทื่อนี้ก็ขอปู่แน่เด้อ จักสามตัวตรงๆ นี่ หรือว่าแตกสามตัวเด้องวดนี้ ขอ ครับ ก็ได้ตั้งใจมาก็เพื่อสิมาบูชาเพิ่นน่ะ ขอขมาเพิ่น ให้ชัดเจน เพราะว่า บางเทื่อบางทีเฮาก็อาจสิเฮ็ดผิดไป เพราะว่าเฮาก็ฮู้เท่าบ่ถึงการเนาะ ครับ เฮาเกิดมาใหญ่รุ่น คือว่าล่ะ ปู่ ปู่ก็คงสิอโหสิกรรมให้ ก็คงสิ สิกลับมาเหมือนเดิม โกรธเคืองว่า ก็คือสิให้ กลับมาคือเก่า สามตัวแตกคือเก่า มาคือเก่าล่ะ ให้ได้สามตัวคือเก่า ครับ มื้อนี้ก็เลยมาขอบารมีปู่นี่แหละ ปู่ย่าอยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ พ่อแก้วแม่แก้วก็ดี หรือว่าแม่นางธรณีเจ้าที่เจ้าทางเพิ่นนั่นล่ะ ดลบันดาลให้แน่งวดนี้ว่าลาวพัฒนาแล้ววันที่ 14 นี่ มื้ออื่นมื้อนี่ ครับ ดลบันดาลให้แน่เด้อ จังใดก็ให้ชัดเจนใน ขอให้แตกสามตัวตรงๆ ธูปเล่มนี้เนาะ นี่ล่ะ ขอให้ฮู้ขอให้เห็นในธูปนี่ล่ะ ให้ชัดเจนเด้ ให้ชัดเจน อย่าปิดบัง อย่า แม่น ลบนั่นลบนี่เนาะ ครับ ได้ตัวใดก็ขอให้เห็น เลขหยังให้เป็นเลขนั้นไปเลยนะ ลูกหลานก็ ลูกหลานก็ ว่าฉลาด ไปบ่ได้เด้ ไปบ่เป็นคือกันเด้ เพิ่นให้ตัวใดก็คือตัวนั้นเลยครับ ปู่ ลูกหลานก็ แม่น คือว่าล่ะ คนซื่อนะ ให้ตัวใดก็คือซื้อตามนั้นเลยแหล้ว เพราะว่ามันจะได้ก็อย่าให้ปริศนา หรือว่าอย่าให้เป็น ได้แปลได้อันนี้เถาะ ปู่ก็ได้ คันจะให้ก็ให้ตรงๆไปเลย เลขใดเลขนั้นไปเลย จะได้กับบารมีปู่ล่ะ ซอยลูกหลานเนาะ ครับ ได้อยู่ได้กินเนาะ นี่ก็ถือว่าตั้งใจมาอย่างเต็มที่อยู่เนาะ เนาะ กูเที่ยวก่อนอยู่ เพราะว่าผิดพลาดมาหลายงวดแล้ว ครับ มันก็เลยตั้งจิตตั้งใจมาขอโดยเฉพาะ มาขอโดยความจริงใจตั้งใจ พ่อเดือนมาขอ ตัวนี้เป็นงวดที่ 4 บ่ งวดที่ 4 ที่เนาะ งวดแรกก็ งวดแรกก็ 81 มัน 81 เดียวออก 11 มันออก 11 น่ะ งวดที่ 2 มัน 160 106 เข้าเต็มๆ สามตัว นั้น งวดที่ 2 นั่นเข้าสามตัวเนาะ งวดที่ 3 ก็ 476 ออก 42 เมื่อคืน แม่นครับ ตอนนี้เป็นงวดที่ 4 นะครับ พี่น้องครับ งวดที่ 4 นี่ งวดที่ 4 ก็มั่นใจสามตัวแตกเหมือนเดิม ขอปู่มาเที่ยวนี้ก็ว่าจะได้ก็ขอปู่ เตรียมตัวมาดีเนาะ เตรียมตัวมาดีเลยมื้อนี้ มาว่าสิหวังขอสามตัวนำปู่ ธูปนี่น่าจะแตกอีกแล้วมั้งผมว่า โอ้ จะธูปแตกก็ได้เลยตัวเนาะ เอาอีหลี พ่อเดือนหันหลัง เยี่ยมๆให้กับ เยี่ยมๆเลยเนาะ แบบว่า เลขอะไรเอ่ย เบิ่ง ยังสิเลข 8 มาแล้วเฮ้ย ก็เลข 8 บอก 8 มาแล้วนี่ ครับพี่น้องครับ 8 ตัวหนึ่ง 8 แล้ว ได้ตัวหนึ่งแล้ว รับลุ้นนะคะ 8 8 8 เดี๋ยวให้พ่อเดือนนั่งพิจารณาดูก่อนเนาะ พิจารณาเนาะ สัก เพื่อว่า ให้ได้หนึ่งตัวก่อน อ๋อ 8 มาแล้ว 8 ชัดเจนบ่ครับพ่อเดือน 8 ชัดเจนเลย มีแตกมีเหล่ามีหยังแน่บ่ มันตอนนี้มันมีทางข้างๆมัน มีแตกน้อยๆข้างๆมัน จังได๋ก็ให้ชัดเจนเลยเนาะ ได้ก็ขอให้ชัดเจนได้ อย่าให้ขาด อย่าให้เกิน อย่าให้เหลือได้ แม่น ก็คือมื้อนั้น พอดี เลข 6 เป็นเลข 5 บ่ได้เด้ 6 ก็คือ 6 ไปเลย นี่แหละว่าบ่เต็มเนาะนะ มันก็คันบ่ 6 ก็ 5 บัดว่า พี่น้องครับ ตามมา อย่าให้ลูกหลานสงสัยเด้อ ปู่ย่าเอ้ย ไต่มาเอาอะไรวะ สมมุตินะ กันจะ ร่ำรวย ร่ำรวย คือคุมบ่คักเลย ต้องคุมคักเด้อ หั่นไหม้หมดก่อน ไม่ถ่ายก็ได้เด้อ เนาะ อันนี้แช่นี่ ใส่ในจิแล้วมา เอามาได้มาบ่ เอามา ไปเอารถไปนั่งในรถ อยู่ไสล่ะ ในรถเด้ รถสายมี ในหัวหน้ามีบ่ เอ้า บ่มีจังได๋ก็บ่ได้ถือมาเนาะ ก็มารับก็ขึ้นรถมาเลย เฒ่าจนว่าสิเอาเลขไทยมานี่แหละ คือนี่สิค่ำหัวหน้าสิ ครับพี่น้องครับ ตัวแรก 8 นะครับพี่น้องครับ ถือว่า 8 ชัดเจน แล้วตัวที่สอง 6 ตามมาครับพี่น้องครับ โอ้ย ปู่ให้เลขงามแฮงครับพี่น้องครับ มันน่าจะ ธูปก็น่าจะแตกนิดนึง แตกตรงข้างๆเลข 8 ครับพี่น้องครับ โอ้ย ธูปน่าจะแตกอีกแล้วนี่ ใส่ขึ้นเหรอ แม่น แต่เลขก็สวยมากเลยพี่น้อง โค้งมันแตก บ่ เป็นเลข 6 รอเลข 6 นี่ เอาให้แตก สิแปลเป็นแนวใดอีกเนาะ ปู่เอ้ย ตอนแรกๆ ก็เป็นเลข 6 อยู่เด้ บ่ อันนี้เป็นเลข เป็นเลขหยังมานี่ เลขหยังเนาะพี่น้องเอ้ย พอเดินไปพิจารณาเบิ่งๆ มันเป็นจั่งใด พิจารณาเบิ่งก่อนเนาะ ครับ เพื่อว่ามันคำนวณถูก เห็นไหม แล้วเพ่งเบิ่งดีๆ เบิ่ง เดี๋ยวๆ แตกแล้ว แตกแล้ว ให้มันแตกก่อน ใกล้สิแตกแล้วเนี่ย แตกแล้ว แตกแล้ว ธูปแตก แต่ว่ามันสิ เนาะ อ๋อ ถอย มันบังกล้องเพิ่น อ๋อ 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 เป็นจั่งใด ตอนแรกเป็นเลข 6 เลยเนาะ เป็น 8 86 8 ตัวแรกก็ว่าเป็น 6 แล้วเบิ่งคักๆ เป็น 0 บัดนี้ เอาแล้วอ่ะทีนี้ เอาแล้ว จะได้เป็น 0 บัดนี้ 80 อีหลีว่ะ 80 เอา เอายัง ถอยมา เอาไว้ก่อนเนาะ ตัวที่ เบิ่ง สาม ให้มันใหม่ได้สามตัว พิจารณาเบิ่ง ไปเบิ่งใหม่ชัดเจน โอ้ ถูก เป็น 0 นี่แหละปัญหา ต้องถูก ไขปริศนาอีกแล้ว ไขปริศนา คือเทื่อนั้นเนาะ เห็นบ่ เอามาเทื่อนั้นสองคนอ่ะ แตกแบบนี้นี่ ทั้งสองนี่ ตัวที่สามตัวนี้อะไรเนาะ เราลงตัวที่สามก่อน อุ้ย 6 6 มันก็เป็นแย่ทุกครั้งเลย แย่ตรงรอยต่อมันจะจดกันนั่นแหละ มันใกล้แล้วปะ ตัวอย่างไรบ้าง เห็นบ่ ต้องเจ็บๆ บ่ให้เลยอย่างนี้ ตาดีสิ โอ้ย ตัวกลางเป็นเลข เป็น 7 เป็นหยังคือเก่า 867 มันก็สิงามโพด มันเลี่ยงมันเนาะ งามยัง เลขมันเลี่ยงดิ โอ้ 867 แต่ตรงกลางนี่จะเป็นปริศนาเลยนะพี่น้องครับ สิเป็นตัวใดเนาะนี่เนาะ พอเดินไปสรุปธูปให้เบิ่งแหน่ น่าจะเป็น 867 เนาะ แต่ตรงเลข 6 นี่ ธูปจะแตก สรุปเลขธูป 867 ตรงเลข 6 ตรงหัวเลข 6 จะแตก ธูปจะแตกเนาะ ธูปแตก ดูดีก็เป็นเหมือน 0 เนาะ พ่อเดือน เดี๋ยวถ้าเบิ่งตรงๆ สิเป็น 0 เออ ใช่ ถ้าเบิ่ง คันเบิ่งนี่มันก็คือจั่ง 867 นะเบิ่ง โอ้ย มีอยู่สอง คันบ่ 0 ก็ 6 เอากลางนี่ ถ้าไม่ 0 ก็ 6 แล้วเนาะ 867 0 ก็ได้ 6 ก็ได้นะ เออ 0 ก็ได้ 6 ก็ได้ มันมีอยู่ สิตีได้อยู่ประมาณนั้นเนาะ เพราะว่ามันก็ ไป 0 ข้างๆ แล้วนะ สิมาตัวเก่านี่ โอ้ เลข 867 คือ 807 เนาะ ก็ได้คือเท่านั้นล่ะ อันนี้เบิ่งจังหนึ่งคือเป็น 0 เลขสี่เนาะ ตัดสี่ ครับพี่น้องครับ ให้หลังจากจุดธูปออกมาเรียบร้อยนะครับ ถือว่าสมบูรณ์แบบ แต่ว่าก็ตัวกลางอาจจะมีตำหนิเล็กน้อยนะครับพี่น้องครับ เป็นปริศนาเล็กน้อย ก็ให้เอฟซีพิจารณาเบิ่ง แล้วให้พ่อเดือนสรุปให้เอฟซีฟังอีกครั้งหนึ่งนะครับผม เนาะ ก็คือสรุปตัวเลขเนาะ หลังจากขอปู่ศรีสุโธละ แม่ย่าปทุมมา ก็จุดธูปมงคลหรือว่าธูปเสี่ยงโชค จะได้ตัวเลขก็คือ 867 867 แต่ตัว 6 นี่มันก็ขาดไปเนาะ ขาดไปหน่อยหนึ่ง เบิ่งอย่างหนึ่งก็คือเป็นเลข 0 จั่งซี้นะ ก็เลยได้เขียน 807 ให้นำ เพราะว่าตัว 6 นี่มันก็เบิ่งอย่างหนึ่งคือเป็น 0 เพราะว่ามันขาดเลข ขาดไป หน่วยหนึ่ง เออ ขาดไป ธูปมันแตกเนาะ ธูปมัน ธูปมันแตกกลางพอดี แตกช่วงเลข 6 พอดีก็มัน ก็เลยว่าเบิ่งคักๆ ก็คือจั่งเป็น 0 แต่เบิ่งอย่างหนึ่งก็คือ 867 เลย ครับ เนาะ ก็ถือว่าให้เอฟซีพิจารณาเบิ่งซอยกันเบิ่งว่ามันสมควรสิ ก็เลยตัดให้ 67 67 แล้วก็ 87 เนาะ 87 87 ตัวนี้กับตัวนี้แหละ 87 67 นี่สองตัว 86 ก็คือ 86 ตัวนี้ 07 นี่ก็คือตัด 07 ท้ายตัวนี้ให้ ก็ถือว่าครบหมดทุกเลขแล้วเด้ ครับผม ครบแล้ว พ่อเดือนมั่นใจแฮงบ่คะงวดนี้ วงกลมให้แน่บ่ครับ นะ วงกลมให้แน่พ่อเดือน ใช้ปากกาเนาะ สิวงกลมให้ โตคิดว่าที่เบิ่งในธูปเด้ ตอนนี้ที่เบิ่งในธูปนั้นมักอยู่ แต่ว่าคันมัก แต่คันมัก มักโตเก่านี่ล่ะ โตที่ จุดได้งวดวันที่ 12 เออ งวดวันที่ 12 ที่ผ่านมานี่ล่ะนี่ มักโตเก่านี่ นี่มัก 67 นี่ นี่ล่ะโตที่มักอยู่ตอนนี้เลย นั่น มักนี่ล่ะ วงกลมตัวนี้ บ่ต้องหนีโตเก่าดอก มาแน่นอนเนาะ มาแน่นอน เพราะว่าบางเทื่อมาของงวดนี้มันบ่ออกให้ มันถัดไปเป็นมื้อใหม่อีก เป็นงวดใหม่อีก มันเคยออกกอมัน ครับ ก็เลยมามื้อนี้ก็ได้เลขตัวเก่าอีกกอมัน ครับ หรือปู่เพิ่นสิให้ตัวเก่านี่ล่ะ เพราะว่ามื้อวันที่ 12 บ่ออก ก็สิมาออกวันที่ 14 จังซี้นะ ครับ ผมคิดว่านะ เพราะว่ามันเคยเป็นจังซั่นอยู่ มื้อมาขอน่ะบ่ออก ไปออกมื้อถัดไปอีก ครับ ก็มันก็เลยว่าลองเบิ่งนี่ล่ะ 67 นี่ล่ะ 76 ครับผม เออ เลยก็ซื้อกันไว้แน่เนี่ย อิหยังนั่น 807 เผื่อไว้ เผื่อวัน เพราะว่าธูปมันแตกกลาง มันหักกลางอยู่ตรงเลข 6 มันแตกออก เลยกลายเป็น 0 ครับพี่น้องครับ ก็สุดท้ายเนาะ เดี๋ยวให้พ่อเดือนให้พรเอฟซีหน่อยครับพี่น้องครับ เนาะ ก็ขอสวัสดีที่นี่วิถีชาวบ้านแชนแนล พร้อมทั้งวิถีเรียบง่าย แสงทองพารวยนำ ทั้งสามช่องแล้วมื้อนี้ คือเก่า มาติดตามแนวทางให้คือเก่า ให้กำลังใจกันมาเรื่อยๆ เนาะ ก็นี่ก็ผมเองก็ได้มาสถานที่พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา เพื่อมาขอโชคลาภ ขอแนวทางให้เอฟซีได้นำไปพิจารณา หรือว่าเสี่ยงโชคเบิ่งนะครับ มันก็เลขเบอร์มันก็มีผิดมีหลุด ก็อย่าว่ากันเนาะ ก็ถือว่าผมเองก็บ่ได้ฮู้ดอกว่ามันสิออกตัวใด ก็เพียงแต่ขอบารมีปู่ย่าอยู่ตรงนี้ สิ่งศักดิ์สิทธิ์เพิ่นบันดาลให้แค่นั้น คันเพิ่นให้ก็คือได้ ผมเองก็มื้อนี้ก็เลยได้มาขอ มาภาวนาขอปู่ย่าคือเก่า เพื่อเป็นแนวทางให้เอฟซีได้นำไปเสี่ยงโชคในวันที่ 14 ลาวพัฒนาข้ามโขง ผมเองก็บ่มีหยังสิฝากเอฟซีเนาะ นอกจากแนวทางเท่านั้นล่ะ ครับ แล้วขอบารมีพ่อปู่ศรีสุทโธและแม่ย่าศรีปทุมมา หรือพ่อแก้วแม่แก้ว หรือสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ ปู่ตาเจ้าภูมิบ้านภูมิเมืองเนาะ พระภูมิเจ้าที่ก็ดลบันดาลให้เอฟซีได้ถืกหวยรวยเบอร์ หรือว่ามีโชคมีชัยเด้อ ในวันที่ 14 มีนาคม 2568 นี่เป็นลาวพัฒนา ลาวข้ามโขง เพื่อจะเป็นแนวทางให้เอฟซีได้นำไปเบิ่งไปเหลียว ให้เอฟซีได้รับโชครับชัย ให้มีอยู่มีกินหมดหนี้หมดสินเด้อ ปู่ย่าเอ้ย ที่อยู่ตรงนี้ก็ดี ขอดลบันดาลให้แน่เถาะ ขอให้เอฟซีทุกท่านทุกคนที่พอได้อยู่ได้กิน มีอยู่มีกิน ถ้าหากว่าท่านใดติดตามเนาะ พี่น้องเอฟซีก็กดไลค์กดแชร์ให้ทั้งสามช่องเลยเด้อ เพื่อเป็นกำลังใจ เพื่อจะได้เฮ็ดคลิปต่อไปให้ เพื่อเป็นแนวทางให้พี่น้องได้ติดตาม อันนี้คุณแม่ ผมเองก็ขอสิ่งศักดิ์สิทธิ์ดลบันดาล ขอให้มันๆ ปังๆ เข้าสามตัวตรงๆ เด้อ สาธุ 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 ครับ แต่จังซี่เป็นจังได๋ครับคุณแม่ครับ นั่นแม่ คุณแม่ก็บอกว่าแตก แตกแบบนี้ถูกเลย สามตัวถูกแน่นอนนะครับพี่น้องครับ ที่นี่วิถีชาวบ้าน วิถีเรียบง่าย และแสงทองพารวย ก็ต้องขอขอบคุณคุณพ่อเดือนนะครับพี่น้องครับ ที่มาหาแนวทางให้กับเอฟซีนะครับพี่น้องครับ เออ 8 เฮาก็บ่มีหยังหลายเนาะ พี่น้องก็ต้องโปรดใช้วิจารณญาณในการรับชม เออ เฮาก็บ่ฮู้ว่าเลขสิออกตัวใดนะครับพี่น้องครับ เนาะ บ่ และที่ขาดบ่ได้เลยก็ขอขอบคุณพี่น้องที่เข้ามากดไลค์ กดแชร์ กดติดตาม กดกระดิ่งนะครับ เพื่อแจ้งเตือนสาระดีๆ ให้กับเอฟซีนะครับพี่น้องครับ ทั้งสามช่องก็ต้องขอบคุณหลายๆ สวัสดีครับ สวัสดีค่ะ สวัสดีครับผม มันๆ ปังๆ